আমার লাগি দোয়া করবা, মানুষর মাঝখানো থাকি থাকি যেন মাঝখান থাকি আখতা একদিন যাইতাম কি পারি ই দুনিয়া ছাড়িয়া। কিন্তু মানুষ ছাড়া যেন, মানুষবিহীন যেন আমার ঘরো পড়িয়া থাকা লাগে না, ই দোয়াটা আমার লাগি করবা। যে মানুষ ছাড়া 2 মাস, 4 মাস, 2 বছর, 5 বছর যেন আমি থাকতাম না, যতদিন থাকি মানুষর মাঝখানো থাকি থাকি যেন আখতা একদিন আমি, আমার আল্লায় আমারে তাইন মায়া করি আমারে লইয়া যাইতে, মানুষর মাঝখান থাকি দিতে। আমি চাই না, কারণ আমি একলা থাকতাম পারতাম না, একলা থাকার মানুষ আমি নায়। ছোট মান থাকি ঝড় তুফান সবতা অইছে, ফুয়াইয়া আইয়া আজকে এই পর্যন্ত আইছি মানুষ মেলো। আর এই মানুষবিহীন আমি থাকতাম পারতাম না, চাইও না আমি থাকতাম। মানুষর লগে থাকা, মানুষর লগে মিশিয়া থাকা সবর ভাগ্য। আমারে আপনারার মতো মানষে মায়া করইন বিধায় আপনারার লগে মিশিয়া থাকার চেষ্টা করি, কিন্তু সবর গেছে তো ভালা অইতাম পারি না। কিছু মানুষ আছে আমরারে দেখলে দৌড়ে। আর এই যে রেস্টুরেন্টটা, এই রেস্টুরেন্টও আমি অইলে গিয়া, যদি আমার শুটিং না থাকে, তে আমি প্রতিদিন 1 ঘন্টা এখানো আমি আমার এলাকার মানুষর লগে বই, আমারে সবে মায়া করে, যার কারণে আমার প্রতিদিন একটা টান থাকে। আমি যেখানো থাকলে, শুটিং যদি না থাকে, দিনও আমার সকাল 10টা থাকি 11টা পর্যন্ত এখানো থাকি। এটা অইলো কি নিশ্চিলাম পয়েন্ট, এনামর দোকান খুললে সব আছে।